บุญมาทางนี้นะคะ จั่งใดก็ขอบคุณขอบคุณพี่น้อง ผู้ผู้สู่คนเด้อนะคะ เจ๊วันบ่มีหยังหลาย เอาไว้แค่นี้ก่อน เอาไว้พ้อกันใหม่ในช่วงเรื่องราวของเราก่อนเนี่ยนะคะ สำหรับช่วงนี้เจ๊วันขอกล่าวคำว่า สวัสดีค่ะ เสียงปรบมือดังๆ นะครับ ให้กับคุณแม่ครูชวีวรรณ ขันติ นะครับ ได้เปลี่ยนชุดเด้อ บัดนี้ใส่ชุดเพชรออกมางามๆ เฮา ลำเรื่องกล่อมกล่อมทำนองขอนแก่นเป็นเรื่องเป็นนิทาน ตลอดจนสอดแจ้งนะครับ ขอบคุณพี่ขอบคุณน้องครับ ขอบคุณความฮักความแพงของพี่ของน้อง มื้อนี้เฮาอยู่ร่วมกันตลอดจนสอดแจ้งเด้อนะครับ อย่าหามตัวลูกตัวหลานเด้อ พี่น้องผู้อ่อนไปเต้นรถแห่ขึ้นมาได้ เห็นว่าบ่แม่นน้องเบิดแล้ว โอ้ย ม่วนหลาย มื้อนี้ได้ไปเอาบุญ มื้อนี้สิเป็นบุญเป็นงาน จะได้มางานพักงานนี่ครับ แล้วเป็นมื้อเป็นเว้น ไม่ แม่นหยัง คือมาหยังครับ เอา บ่ได้เป็นบุญเป็นงาน แก่ข้าวหาผัวนี่บ่ได้ขนาด สิมาแก่ข้าว สิมาแก่ข้าวหาผัว แม่น เอาผัวเจ้าตายบ่ ผัวตายนะ ผัวตาย บ่ได้แก่ข้าวหาผัวตายเด้ผัว เอาแก่ข้าวหาผัวซะนะครับ จัดงานแก่ข้าวมาหาเอาผัวไปในงานขนาด บ่ บ่ได้สิได้จักทีพี่น้อง มาได้ผัวแห้งแล้ว เอาไปแล้วซะบ่ พ่อใหญ่ภักดี มันนี่ผัวข่อย สายว่าพ่อใหญ่ภักดีอยู่ทางไหน โอ้ย ก็เลยผัวเป็นผู้ใหญ่บ้าน แต่ว่า จักตัว ข่อยก็มีผู้สาวอยู่ทางนี้คือกันเด้ เอา ผู้สาวเก่าข่อย ผู้ใด กำนันประมวล อยู่ทางไหนเนาะนายกำนัน ปวดไหนมาใหม่ปาก ไปยังมายังของมึงเนี่ย แต่ว่ามันก็เป็นสีย่านๆ แน่ เอาย่านหยังครับ บอกว่าพะเลาะ อยู่ทางไหนของมึงครับคนละบ่อย มันสิว่าเป็นอะไรครับอีก มันจะเป็นสัญญาว่าเห็นว่าตลกงานดี ไอเรียนตลกบ่แม่ ไอเรียนบ่ เออ ไอเรียนอยู่ นี่เนาะ เฮ้ย แต่ตอนนี้คนหลายหลายเลยครับ คนมาหลายเลย แต่ว่ามันกัน งานฟรี ต้องเห็นบัตรตรงไหน อันนี้พอ 200 ใช่ไหม โอ้ พี่พวกพี่พี่น้องก็สิมาหาเรื่องเราล่ะ พวกพี่น้องมารับมาใจแฟน เอ้ย เออ พวกอยากมาเบิ่งหัวหน้าแม่นจักรพันธ์ ว่าไปอยากเบิ่งล่ะ มองเขามองหน้าอยู่ เสียบุญมาเพียงแล้วเนี่ย เอาบุญ แต่ว่าเป็นมือเป็นไม่มาเห็นลูกไผ่กับนี่คน ว่าจะไม่ลูกไผ่อีก นี่ลูกไผ่คนหนึ่ง โอ้โห ว่าถ้าเป็นลูกไหนเนาะ นี่ยังสร้างบ้านสองกระโปงจากมาปากมากวดซอยแม่สาว เอาลูกไผ่จะไหนจะเป็นจังซั่นเนาะ ก็สวดไปเห็นว่ากันมาบ้านเกินถึงกับพูด ไอ้หน้าเขาไม่ได้บ้านหาในโมเมนต์ไทย จะไปเกิดทุกข์กันนะ ทำให้ลูกไส้กับว่าตาย ไอ้ที่อ้วนน่ะตายแค่ลูกไส้ โอ้ ตาเบาพามาเป็น เดี๋ยวพูดกับพระอ่านลูกไส้เสีย อะไร กูสิเก็บหลักไม่ยากเดี๋ยวมาได้เล็กกว่านั้น เพราะว่าต้องพูดว่าบ้านเกิดเหตุไม่ได้ว่าหมอพื้น หมอพื้นพี่น้องบ้านไปซื้อนี่แหละ เอาหาที่แตกกัน เจ้าของร้านเจ้าของดีมาไหน ผู้ใดบอกให้หลักฐาน ถ้าจัดแล้วเนี่ยไอ้โดนเบอร์ ว่าสั่น ต้องเลิกแล้วสั่น แต่การหาผัวเนี่ย มันยิ่งเป็นลูกไพ่ ก็อยากได้การสินการแก้ตัวเองกันด้วย กูมีเงินเนาะ กูเฮ็ดอะไรแต่กูว่าพระกูก็ไปบวชมาแล้วสามธรรมะ มาเฮ็ดเองเฮ็ดเสีย กูว่ามาหาตั้งแต่ไหนเนี่ยข่อยว่ามา นี่หาเอามาพระบอกพระ ทีไรก็มาเฮ็ดกูถึง เพื่อมาจ้างไหนเอามาแล้วสิ โอ้ย ไม่เห็นอย่างพระก็เห็นเห็นก็ขอหมอหลับหมอนอนก็ไม่เพียง แล้วถ้าอยากไปเอามาแล้วสิมาสิมา เจ้าเนี่ยเจ้าเนี่ยสินะ เออ เป็นจะได้กินประมาณนี้ก็แล้วก็ปีประตูเนี่ยนะ เดี๋ยวเห็นพระมา กันพระประเทศถึง มึงจะหามาฟังนะกูแล้วกันได้ ที่แล้วก็ว่ากัน ถ้ามาแล้วที่หมดแล้วถึง ได้เอาแต่ก็ต้องฟังให้ของคนเยอะ นั่นภาษาอีแพ้วพราวบริสุทธิ์จังเนี่ย แต่ตัวอีแพ้วพราวค่ะ อีไม้พัสลีอะไรสักอย่าง ตัวอีไม้ค่ะ ก็ได้ อีเตาพัสลา เอาเจ้าก็ไปงาน เพราะมันเจ้าก็ไปงาน แค่จะกระพักในพลังงานรังสีหรือเปล่า แกก็หันไปแต่งพระเอกเขา ชื่อมนต์ก่อน ไผชื่อมนต์นะ มนต์ นิมนต์มาขึ้นสมาธิแม่เจ้าค่ะ โอ้ย นิมนต์ก็บ่ว่า นิมนต์จะมันย่อคักย่อแน่ เอา เวลามันหน่อย ว่าท่านเอกเวลาท่านสาธุนะสำหรับมนต์ ฮอดแล้วว่าเจ้าค่ะ ฮอดแล้วค่ะ เอามาแล้วก็เทศน์เบิ่งมาเทศน์ราชการหลวงพ่อ เอาเทศน์จังได๋จังบ่มีธรรมะเอา โอ้ย บ่มีจังได๋เตรียมมาพอแฮง เออ มาแล้ว โอ้ย เอา ไม่ยังล่ะ ธรรมะเจ้าแบบว่าจะใส่มันไม่ต้องมนต์อะไรเนี่ย เอามาจากศาลา โอ้ ว่าเราเรียนผลคณะกรรมการไปใส่ไว้ก็จะอ่านไม่บอก ถ้าจะแตกเรา เดี๋ยวไม่ออก เรียกอีก บ้านเจ้าเอิ้นหยังก็ ทำไม บ้านของเอิ้นสาครับ อีหยังก็นั่งได้ที่ขนาดก็ค่ะหลวงพ่อ สมมุติเอาว่าเป็นหยังดอกครับ อันนั้น อันนั้น โอ้ย นิมนต์นั่งเด้อ นั่งแล้วก็เทศน์เองนะ บ่เสียก็ได้ดอกค่ะ พี่น้องมาหลายแล้ว แม่นครับ ที่มาเทศน์จังได๋ บ่ได้สันจังหังอยู่ เมื่อนี่ เมื่อไปนิมนต์ก็ไปสามารถเที่ยวเราที่วัด มันก็เป็นวัดไม่อยากจะพาไปอ้อมเพียงขนาด เอาแล้วบอกไปทั่วไม่ออก มีเงินมาเฮ็ด แต่ต้องหาข้าวหาน้ำให้ป้า ไปเพียงว่า ถ้าแพงแต่แพงก็เฮ็ดได้หลาย เป็นการเป็นงานแพงเหรอ ไอ้พวกนี้เราขี้ข้านเอง เราเห็นแล้วกิน ได้ล่ะ นั่นแหละ โอ้ เป็นแนวอยู่แนวกินมาแล้วครับ ไปปลูก ไปปลูก เอาจะบอกได้ปลูกแนวอยู่แนวกินซะบ่ ได้ ไอ้นี่มาเฮ็ดไห้ เอ้า นี่บัดนี้เฮ็ดจั่งใด๋ เอา นี่ผักกาดซิ่ว เอา ยาง ยางก็บ่ใส่ปลาแดกปลาร้า ใส่หยังปลาร้า ปลาร้าแม่นเลยเนาะ ว้าย พิมพ์ทุน นี่ แม่ออก นะ เอาหลาย เอามาบ่หลายดอก พอ รักสีเสียบๆ นี่ล่ะ นัวไป คือบ่ปลา สิบ่ได้ไปคั่วไตที่พื้น แม่ออก แม่ออก ข้างนี้ละเที่ยง แม่สิบ่ได้มาไลฟ์สด มันเป็นหลวงพ่อ เอาข้าอุ้มซะ แม่น นี่ข้าเดี๋ยวตอนนี้ แม่น เอากันว่าเอาแล้ว แม่ แม่นแล้ว เอามาไลฟ์ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าหนึ่งคน ว่า สิไม่ได้คนเนี่ย คนเป็นเจ้าภาพเดียวกันเนี่ย ก็เป็นเจ้าภาพทั้งสิ้นนี่ กูเป็นน้องพามาเปิดตัวว่าข้าพเจ้าหนึ่งคนหนึ่งตัวไม่มาเก็บเองไง ขอน้อมถวายแด่พระสงฆ์ขอพระสงฆ์จงรับ เออ รับแล้วไหวเทศน์แล้ว นี่ผมก็มาถึงหน้าคน เออ หมอลำเจ้าอยู่ไสเนี่ย นั่งนิ่งอยู่นะ แต่พระสงฆ์เป็นก็ไม่ได้ยืนหน้ามัน ก็เป็นคนหลงทางอีกคน โอ้ย มึงเข้ามาโทษอย่างนี้กับ โทษ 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 มันผิดอีกว่า เพราะมันรถติด ไอ้รถติดนี่ โอกาสรถติด เอา ผิดอีก ฮัลโหล สวัสดีค่ะ ฮัลโหล ฮัลโหลจ้า ไม่มาสิฮัลโหล แม่ด้วยค่ะ พวกแม่ขา เป็นแม่คอลเซ็นเตอร์มาตรงแม่ ร้านสินค้า ฮอดไสแล้ว โอ้ย แม่ขา ไปบ่ได้หรอกค่ะ เพราะว่าตัวแรกมันแห้ง ไปบ่ได้ ไปบ่ได้ โอ้ย มันไปที่แดงเรานี่มันก็หนึ่ง หนูขอเล่าเป็นละครพนมค่ะ ไปเมียงนครพนม ขอรับมือพูดมือได้อยู่นะ เอาค่ะ โอ้ย มันขึ้นมา โอเคค่ะ แม่ขา ไปเรียนค่ะ เรียกว่าน้องงานกู ไปว่าเดี๋ยว เดี๋ยวไปว่าเขาเนี่ย หมอลำมาแล้ว หมอลำมาแล้วครับ โอ้ย หน้ามึงกลัวไหม หรือขับรถกูเป็นยายกู สวัสดีครับ สวัสดีค่ะ หมอลำอยู่บ่ลูก หมอลำซีดีครับ อ้าว ผู้ชายจะเป็นกระเติงอยู่ เออ บัดผู้หญิงมาหาใครอยู่ทุ่งอยู่แท้ หมอลำซิ่งผู้หญิงไปฉีดหน้าที่เกาหลีมาครับ ไปเฮ็ดงานอยู่เกาหลีครับ โอ้ย คะแนนกูให้อันนี้เดี๋ยวเฮ็ดเป็นผีมาหลอกกันแล้ว เป็นตาลักแนวงานบ่ล่ะ แนวครับ เอา ถ้ามาเป็นตาลักแนวงานเนี่ย บ่ต้องว่าหลายนะฮะ กูว่าแกเสีย เอาเรื่องมาเนี่ย เดี๋ยวเอาสิ่งหนึ่งก็มา น้องไปเนี่ย นี่ก็บอกให้มาฟังที่ไหน มันจะมาว่าที่ไหน มันก็ได้พามาตั้งแต่วัดเขาพุทธะ เออ ตั้งแต่ พามาตั้งแต่วัดเขาพุทธะ ว่าที่ไหน นางก็ ขึ้นมา ก็ต้องเรียนหลวงพ่ออยู่ข้างที่ค่ะ เป็นหยัง อีโอ๊ต พาเขาพาแม่โอ๊ต ถ้าเขาพาไปสร้างเนี่ยมันเป็นยังไง จะมาพูดกับคนเนาะ ถวายพระพระให้เนี่ย พระก็พระเด็กกับ นั่งต่อให้เป็นข้อมูลเถอะ เป็นยังไงก็บ่สิเอง โอ้ บ่เป็นหยังดอก ไม่บอก ไม่ค่อยเข้ากัน เราลำยาให้เพิ่นนะ เออ แต่ว่าหลวงพ่อสงสัยเดียวเนี่ย ใจอะไรมันเนาะค่ะ มนต์พระกับจ้างหมอลำซิ่งมาพร้อมกัน มันสิว่าเสียงกัน แม่นบ่ล่ะ มันบ่เป็นอย่างนั้นนะครับ พี่แม่เจ้าภาพทั้งสอง ผมนี่นี่ครับ เป็นกฎกติกาสากล พี่น้องใส่เบิดมุกดาหาร นกหวีดครับ นกหวีด เอามาเนี่ย ให้สัญญาณนะครับ เป่าขึ้นนี่นะ เป่าขึ้นรถแม่และจิ๋ว โอ้ย สิมาแจ้งกีฬาทำไมกันเนี่ย เอามาเนี่ยค่ะ นี่ครับ นกหวีดเอามาจากผู้ใหญ่บ้านสมกายเนี่ย โอ้ ผมบอกมาให้เป่าขึ้นรอบแรกนี่ พระเทศน์ขึ้นก่อนเลยมันเถาะ อี ให้สัญญาณรอบแรก รอบที่สองเป่าอีก หมอลำซิ่งเดินแล้วเดินขึ้นเลยเด้อ เออ เป็นการให้สัญญาณแต่มันจะไม่เหยียบกันเด้อพระอาจารย์ เอาจังซั่นล่ะครับผม เอา อ่ะ รอบเริ่มเลยนะครับเด้อ โอ้ เอาอันนี้ เอาอันนี้ ฟังเสียงยาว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  ยาวดีฟังคำเล่าหลวงพี่นิวัฒน์ขา แสนอาณา ฟังเสียงยาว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  เดินนางเดิน เดินนางเดิน เดินนาง เดินนางเดิน เดินนางเดิน หลวงพ่อจะได้จะเอาของหมอลำซิ่งไปไหม ผมไม่อยากอายแค่ ไม่เป็นไรหลวงพ่อ คนเรามันมีผิดพลาดกันได้ เออ แถมสมภารปลอบใจ 1,000 บาทเจ้าค่ะ จะกล่าวเงินขอโดนหลวง ภาษาลูกไพร่หน้าหมาบ่มีเงินดอกค่ะแม่ จะมาดูถูกกูเด้อ แม่ 1,000 แม่ให้ 2,000 พุ้น โอเค โอเค สุดท้ายยังมาแถม 2,000 พระพันเดียวอยู่หั่น นิมนต์เทศน์เจ้าค่ะ โอ้ย เราว่านี่เจ้าอย่าเว้า มันบ่แม่นดอกสิกา ปัจจุบันชอบเพลงสตริง ปัจจุบันชอบเพลงสตริง หมอลำได้เทศน์ประกบให้ดี เอาดนตรีใส่หมอลำก่อน เอาดนตรีใส่หมอลำก่อน ฟังให้ เท่าก่อนนะ เท่าก่อน ทุ่ม แม่ทุ่มอย่างเดียว 1,000 จัดงานใหญ่โตมโหฬารเบิดเงิน 400,000 500,000 แม่ต้องทุ่ม แม่มาคักหมอลำซิ่งเอา มีฮอดโตการ์ตูนพุ้นหนังสือ ผัวฝรั่งแม่โอนมาให้ 50 บาทไปปันกัน เพราะไปกินก๋วยเตี๋ยวก่อน อีลูกไพฉี่ทุก คือว่าเปลี่ยนไปพันครับเนี่ย รอบหน้า รอบหน้า หลวงพี่เอ้ย แต่สมาหลวงพี่เอ้ย จะซื้อกับมวลให้ไปอีก 1,000 บาท ว้าว 2,000 พูดอ่ะ มีฮอดการโอนอีก เอามาจากไหน ไม่เอา แม่เจ้าภาพครับ เป็นหยัง จ้างหมอลำซิ่งบ่ครับ บ่ บ่ บ่มักขี้เดียด จ้างนี่ครับ อยากได้เงินพันครับ คันมักหมอลำซิ่งก็ไปจ้างหมอลำซิ่งก็แล้ว บ่ไปนิมนต์พระมาตั้งแต่ธาตุพนมดอก คันแม่บ่จ้าง หมอลำจ้างก็ได้ครับ เอา เป็นเจ้าภาพลำซิ่งเลยนะครับ หลวงพ่อนิมนต์ไปทางบุญเจ้าค่ะ เอาคือเปลี่ยนใจไว้ บักหมอลำซิ่ง จ้างหมอลำซิ่งมา มึงก็เอาเงินกูไปจ้างแม่ย่าบัดนี้กูแฮ่งบ่ถือกันอยู่บักห่านี่ อยากได้เงินพันครับ ใจเย็นเด้อ โอ้ อาตมาไปพร้อม แม่นกูที่ศูนย์ละติ ใจเย็นเด้อ กูขมาดก่อน โอ้ ไปกู้ฮอดขมาดเอง โอ้ จักเอาเด็กน้อยมานำ บ่เห็นเป็นซั่นล่ะ เอานั่งลงบาดเนี่ย กูเอาเองโลด โอ้ย 1,000 เอ้ย เอาหมอลำซิ่งบาดนี่ ทำเลยสินะ ปัจจุบันชอบเพลงสตริง ปัจจุบันชอบเพลงสตริง ทำเลยสิ ฮัลโหลครับ ฮัลโหลครับ จะมาบ่ายยัก พันลูกพันเอา โอ้ย เงินใบพันนี่จริงๆ แม่ ก็ได้แล้ว ได้ใบพัน ขนาดร้องบ่ถือก็ได้เงินพันเว้ย เอา คือเป็นใบ 50 คือเก่าครับ เอาพันนี่ล่ะว่าหั่น บ่แม่นพันแบบนี้ อันนี้มันเมินม้วน เงินใบพันอีหลีนะครับ ตั้งเอา ตั้งเอา โอ้ เออ เอา นั่ง นั่ง นั่งซะก่อน เอาทางยามพอเด้อบัดเนี่ย ลองว่าจ๋ากล่าวเอาความเว้าใส่ แล้ว หลวงพ่อ มาคักแล้ว รู้จักที่กูนิมนต์พระทักกูจ้าง กูก็บอกจ้างหมอลำซิ่ง ไม่เอา มาคัก เจ้ามาว่าม่วนเด้อ โอ้ย แถมสมภารไปเลย 1,000 บาทเจ้าค่ะ มึงลักเงินกูติอีโอน สิไปลักหาสแตกหยัง เงินกูหลายก็ ธ.ก.ส. ผมว่าหั่นมึงคือให้เขาไป 50 ขนาด มันบ่ถืกใจก็จะไปหาหยังแม่งพัน มึงสิเอาเงินพันมาแต่ไส บ่ต้องเถียงกัน มันเป็นจั่งใดเจ้าภาพ หยุด อยู่ฝั่งนี่ก็ได้เงิน 50 อยู่ฝั่งนี่ก็ได้เงิน 50 มันสิตาย เออ เอาอีก มันเป็นหยังคือบ่ได้ใบพัน เอาอีก สันพันยัง อ้าว พี่น้องหัวดีๆ ป่านนี้จะเทียเนี่ย เพิ่นหัวอยู่ก่อย มันเป็นจั่งซี้ โอ้ย หมอลำซิ่งมันต้องมีหางเคียง โอ้ย เฮ้ย ไม่เห็นขาด กันมีหางเคียงแม่ให้ 5,000 หัวบ่บาดนี่ หัวลกหัวหลอนเลยบาด ได้ 5,000 เอาติแม่ 5,000 พันนี่หางเคียงขนาด แม่ไม่ต้องห่วงครับ หาไปนอกอ่ะ หลวงพ่อครับ อ้าว นิมนต์เป็นหางเคียงเลยนะครับ เนี่ย ไปยากนำพระที่บ้าน แค่มาเว้าไปทั่วแต่พอออกคอยเป็นพระ พระกะเต้นได้ครับ บ่บาปอีก บ่บาปครับ เต้นค่อยๆ เอาครับ เป็นจ้างเจ้าหลายปานใด 5,000 ครับ ให้คอยหลายปานใด 4,900 มา เอาหลวงพ่อ เจ้าสิบ่อาบัติติ อาบัติหยัง เต้นค่อยๆ เนาะเพิ่นว่า ไอ้ง่ายใช่ปะ เห็นแล้วมาเนาะบาด อ่ะ หางเคียงได้แล้วครับ จ้า หมอลำพร้อมครับ อาจารย์นักดนตรีไปเลยครับ ปัจจุบันชอบเพลงสตริง ปัจจุบันชอบเพลงสตริง หมอลำในสิ่ง โอ้ย เอาดนตรีใส่กับหมอลำ